ఆఫ్రికా దేశం లిబియాలో మహా విషాదం చోటు చేసుకుంది. భారీ వర్షాలు, వరదల కారణంగా 2000 మంది ప్రాణాలు కోల్పోయినట్టు ఆ దేశ ప్రధాని వెల్లడించారు. 5 నుంచి 6,000 మంది గల్లంతయ్యారు. మధ్యధరా సముద్రంలో సంభవించిన డేనియల్ తుఫాను ఈ మహా విపత్తుకు కారణమైంది. ప్రధానంగా దెర్నా నగరం సమీపంలో రిజర్వాయర్లు తెగి నీరు పోటెత్తడంతో పెద్ద సంఖ్యలో ప్రజలు మృతి చెందినట్లు సమాచారం. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉంది.